သာသနာတော်သက်ပြည့်1550ခုနှစ်ကောဇာသက်ပြည့်1368ခုနှစ်ပစုံလာသန်း6ရက်နေ့ညမင်္ဂလာစေဓမ္မယုံအတွင်းမှကျင့်ပါပြုလုပ်ရသောသာသနာပြုဓမ္မသဘေနဟောကြားအပ်သည့်တုဒ္ဓဝိပဿနာကျင့်စဉ်အပိုင်း73တရားတော်အချိန်မကုန်အောင်ဦးဇင်းတို့တရားသားတွေကြည်ပြောပါတယ်အချင်းရအမြတမ်းမှာတန်ဖို့ရှိတယ်ဘယ်လောက်တန်ဖို့ရှိကြလဲအသက်နဲ့အတူတူပဲညာတော်အပြင်လူသားတွေကအသက်ကိုတော့အမြတမ်းမှာတန်ဖို့ထားကြတယ်ဘယ်လောက်ဒီတန်ဖို့ထားတယ်လဲဆိုရင်အသက်သာသေးမယ်ဆိုအသေးမခံမအောင်ရှိသမျှဥစ္စာရှိတဲ့အကုန်ခံပြီးတော့ဒီအသက်မတည်အောင်ဆေးကုတယ်ကိုယ်နဲ့အင်္ဂါတွေအဖြတ်ခံပြီးတော့ဒီအသက်ကိုကယ်တယ်မင်းလက်တွေခြေတွေဖြတ်မှအသက်ရှင်မယ်ဆိုလက်တွေခြေတွေအပြတ်ခံတယ်။မြေဥစ္စာစီစဉ်နေကိုအောင်ကူးမှအသက်ရှင်မယ်ဆိုရင်လည်းဥစ္စာစီစဉ်နေကိုအောင်ကူးတယ်။ဘာကြောင့်လဲဆိုရင်ဥစ္စာစီစဉ်ခန္ဓာကိုယ်လက်ထက်အသက်ကိုပို့ပြီးတော့တန်ဖိုးထားလို့ဒါပေမဲ့လို့အသက်ကိုတန်ဖိုးထားတဲ့လူသားအများစုကအချိန်ကြတော့တန်ဖိုးမထားဘူး။အလဟတာဖြုံးပြကြတယ်။တကယ်တော့သက္ကမင်းနဲ့နာယီလာနှစ်ဆိုတဲ့အချင်းတူလေးတွေပေါင်းထားတာကိုအသက်လို့ခေါ်တာဒါကြောင့်အချင်းဟာအသက်ဟာအချင်းဒါကြောင့်တို့ယောဂီများအနေနဲ့ရသမျှအချင်းတွေကကုသိုလ်ရဲ့ပညာရဲ့ဥစ္စာရဲ့တစ်ခုခုမှမရဘဲနဲ့အချင်းကုန်သွားတယ်ဆိုရင်အဲ့ဒါအချင်းကိုဖြုံးတာအချင်းဖြုံးတာဟာမိမိအသက်ကိုဖြုံးတာလို့သိစေခြင်းနဲ့ဒါကြောင့်တစ်ချိန်မှအလကားဖြစ်မခံနဲ့ချိန်တိုင်းမှာအကျိုးရှိအောင်အသုံးချကြလူဘဝဆိုတာခဏနေရတာ။ဒါရင်မနေ့ကဦးဇင်းတို့ဘယ်မှာဆက်ရမလဲဆိုတော့ဒါပစ္စယပရိက္ခဉာဏ်အကြောင်းဆက်ရအောင်။ဒီဉာဏ်ကြီးကိုနားလည်သွားရင်ဝိသမဟေတုဒေတိနဲ့အဟေတုကဒေတိကိုပယ်နိုင်အောင်မနေ့ကပြောခဲ့တယ်။ဝိသမဟေတုဒေတိဆိုတာဖောက်ဖောက်ပြန်ပြန်မှားမှားယွင်းယူဆတာပေါ့။ဘယ်လိုယူဆလဲဆိုတော့ဒီလူကလူခန္ဓာကြီးကိုတကိုးရှင်တူကခံစင်းလာဆိုတဲ့အယူဆဟာဟောက်ဟောက်ပြန်ပြန်မှားမှားယွင်းယူဆလို့အဲ့ဒီဒေတိကိုဝိသမဟေတုဒေတိလို့ခေါ်တယ်။တချို့နောက်တန်းကအတွေ့ခေါ်ပုဂ္ဂိုလ်ချိုးရတော့သူဖြစ်ခြင်းတလို့ဖြစ်တာတဲ့အကြောင်းရှိဘူးတဲ့။အဲ့ဒီယူဆကြတော့အကြောင်းကိုပဲလို့အဟေတုကဒေတိအဲ့ဒီဒေတိမျိုးကိုပယ်နိုင်အောင်ဒီပစ္စယပရိက္ခဉာဏ်ကြီးကိုဘုရားရှင်တော်များဟောတော်မူခဲ့တာအဲ့တော့အကြောင်းဆံကြီးတော့ပေါ်ပါပြီဒီလူဘဝခန္ဓာကြီးရအောင်အတိတ်ကအဝိဇ္ဇာတဏ္ဍကံဆိုတဲ့အကြောင်းတုံးမှလုတ်ခွဲလို့ဒီလူဘဝလူခန္ဓာကြီးလာပြီးတော့ရကြတာအဲ့ဒါတော့ရှင်းတော်ပြီမင်းမြတ်ကတော်လေးပြောလိုက်ပြီဒီနေ့ဆက်ရမှာကပစ္စုပန်အကြောင်းဆက်ရမှာအတိတ်အကြောင်းကတော့ရှင်းသွားပြီပစ္စုပန်အကြောင်းကြတော့တပါးစီခွဲရမယ်ဇယားခွက်လေးကြည့်ဒါကြတော့ဇယားခွက်မပါလို့ကိုမရဘူးပေါ့အဲမှာယူခန္ဓာအောက်ကယူဘက်ခန္ဓာလို့ရေးထားတယ်အတ္တိအကြောင်းအောက်ကအဝိဇ္ဇာတဏ္ဍကံလို့ရေးထားတယ်ဘုဘကပစ္စုပန်အကြောင်းအောက်ကအာဟာရလို့ရေးထားတယ်ဒီယုတ်ခန္ဓာကြီးဖြစ်တာဟာတဲ့အတ္တိအကြောင်းကအဝိဇ္ဇာတဏ္ဍကံနဲ့ပစ္စုပန်အကြောင်းကအာဟာရယောဂိတို့ဦးဇင်းတို့ရတဲ့ဒီယုတ်ခန္ဓာကြီးဟာအတိတ်ကဝိသဒနာကံကလုတ်ပြီးတယ်ပိစ္ဆက္ခမှာဆက်လဲပြီးတော့မပြည့်စည်အောင်ဆက်ပြောင်းကတော့အာဟာရကလုတ်ပြီးတယ်ဒီအကြောင်းတုံးမှကြောင့်ဒီယုတ်ကြီးဟာဖြစ်လာတယ်ဒီယုတ်ကြီးကမပြတ်မစည်တည်တယ်ဒီနေရာမှာယုတ်ကြီးချင်းအကြောင်းဟာ၄ပါးပါဘယ်သူတွေလဲဆိုတော့ကံစိတ်ဥဒုအာဟာရဒါဆိုဘာဖြစ်လို့ဒီနေရာမှာကံစိတ်ဥဒုကိုမထည်ပဲနဲ့အာဟာရတင်ထည့်ထားတာလေဒါကမေခွန်သောဒနာပေါ့အဖြေကတော့ကံစိတ်ဥဒုအာဟာရသုံးမျိုးတည်းမှာယုတ်ကြည်ချင်းမှာအာဟာရကအရေးကြီးတဲ့နေရာကပါဝင်လို့အာဟာရကိုထည့်ရပါတဲ့ပဒါနာနေရာဖြင့်တကယ်တော့ကံစိတ်ဥဒုအကုန်လုံးယုတ်ကြည်တဲ့ပစ္စခမှာယုတ်ကြည်ချင်းရဲ့အကြောင်းအကုန်ပါပါတယ်အဲ့ဒီယောဂီချင်းအကြောင်းနဲ့ပတ်သက်ပြီးတော့ယောဂီတို့ဝိပဿနာတရားရဲ့အံ့ဩစရာတစ်ချက်ပြောပြမယ်ဝိပဿနာတရားကြောင့်ယောဂပျောက်ကင်းသွားတဲ့အကြောင်းတွေပေါ့
Kuzen, Udaranaya, Sisi, Jambi, Sisi, Tentare, Shomi, Shiton, Tatana, Tomo, Dama, Dejan, Baba, Unidama, Dijon, Abisom, Yede, Tima, Chimli, Yobjam. Yobjan, Naga, Diluba, Ubatia, Ubatana, Diari, Naja, Antoin, Yoga, Yawata, Le, Eddie, Mikun, Shilu, Yojana, Yoda, Miahi, Ubatana, Diari, and Yoga, Yoga. ไม่ได้หาก็ไม่ได้เอาขึ้นในโรงโยคะเสียวันนี้ชาวลาวสุดดีไหมสุดอย่างมหาวิทยาลัยมาลาอัดเอาด้วยอู้ช่างนี่จะมีดีรู้เอาเรื่องสุดดีอาจารย์ตู้ในโรงโยคะเยาว์ตาเลยอารมณ์มีแค่พี่บุญดูเลยดีอาจารย์ทุกคนเนี่ยบอกเลยโยคะเยาว์ตาเลยอารมณ์มีแค่พี่บุญดูเลยดีอาจารย์ทุกคนเนี่ยบอกเลยโยคะเยาว์ตาเลยอารมณ์มีแค่พี่บุญดูเลยดีอาจารย์ทุกคนเนี่ยบอกเลยโยคะเยาว์ตาเลยอารมณ์มีแค่พี่บุญดูเลยดีอาจารย์ทุกคนเนี่ยบอ
Ia beritain lapo tamyone leji koyuaga. Tukamaji tu tinggi. Tulah lupa. Yang macam tak kelihatan tu kuku makan muka sebido seorang labia lo. Tu. Dekin sabo. Lone juga tuan dan ikut sah tulah bin lomi zah. Tane dia yang gua baru gumiaga, temaru miaga. Udah kini itu tu, tolonglah makin ini nanti lah. Kemari lagi ada makin orang pihon luar, terlalu dua ni mereka. Rabi yang ni jadi tu dalam kongwea suraga, udin cuci daga, udin buku kuai je, terkali buton cie tapi, udin juga ada tak konya kuai cuci daga ni ni, tu biogar juga ada kuat. Ia tu terjadi dah ini atau tu, tapi kalau udin tu itu ngah. Kodai logo bukan nak cawu tu lagi sih, awak nak pernah mazong korang? Air cawu ni naik tu jadi gaya, tu logo tu, wujud kan awak tu kau bawa tuar. Dulu ni ada naik, dunia awak air cawu tu, ni ada lesompi. Dulu ni ya, yang ni jadi naik juga. Kalau bersih ahi, kena jauh kemari tu. Lugu antar naik ni ada orang, tiro mereka. Wah, ini kau ada tiro ada, tu, siapa yang dia lulus sudah dia, dah tu. Ada lahir nak buat debu ni, ada kami tujuan mula. Tujuan naga, mengajak kemaya, wibawa nadi hari hari, naja cuba buat lahir, panlu buat. Ha, ada orang yang di dalam cipta mu, atau yang, cendera lalu kubu nanti yang kini hoi cakup dari jiwa, ada mengajak kemaya di sana naga yang suci lagi. Hello. Usen udah ni ya usen hobi pilih dia yang sih jauh nama. Wibawa nanti ya u koma naja cuba ni ye ni dia ya boh ni u tidak kan tergerak mau pun jadi. Aduh buat lom cia koma lebe na koma lebe sih nanti lau lepo loji dalam dia u cumi siang dalam dia dia siara mupu dia ya dia sudah pilih tak koma nak jora pilih tak jora nak jora. Kadang mimi dah nama. Kudo ji pin yang ni yang biasa ada. Lama dah tak muat di malam biasa dah. Dia atuh dapat. Tadi yang atuh sini, dia kan juga kelipu. Hello, apa tu dia ni nanti dia di dalam ayah. Amat aku buat paman nama dia. Tanya, kini dia yang aku dulu. Adik aku bela dia buat dia atuh tu. Udah no bom atuh bisu yang poli. Dia ia jengku. Pun jangan tidak anda kerap pun jangan nampak tidak dua. Pertama ayam malay mana punya jangan malay. Bukan libat nak bukan libat juga. Oh cuma jadi lo pertama ayam yang dulu ayam yang mana. Dulu ayam yang lu cina jadi ayam tiga ni makai ya. Kuri kembali ada tu jadi ayam tiga ni makai yang mana pom juga. Aduh jadi ayam tiga ni makai yang lain nabi mana dua biru mana punya jangan. Bukan libat nak bukan libat juga. Asal zaman lo. Nabi yang mati ayah mati siwa do jahat ni mampu jauh. Nabi yang agak jahat ini, diwa agak debi do nabuan nabi yang mampu kujara mian ini. Padahal suruh, nabi yang agak usahnya senai lo ebi ma mana boleh mana nabi yang agak jauh dah. Nabuan nabi suraga aku korona ibu mampu ini, di mana jodoh ni cukup, di korona ibu mampu
นบีมายกเด่นในตัวเจ้าพี่ดอกโฮมาตัวเราเหมือนดีกันเนี่ยเนี่ยถ้าอย่างนับว่าสุดาโฮมเนี่ยนับยังไงนับช้าเนี่ยดีเลยเออหลวงนบีมาไม่ยังปุ่นยังไม่เอาสุยเนี่ยน้องพยายามปุ่นเนี่ยคำว่าพยายามเชื่อในตัวลูกที่สาดยานนายยังอันเลี้ยงอันยังดูนายยังนับเชื่อตัวดีเดียวนายจะสิบวันเลยจูบอ่ะหลวงเด่นยังดูยังนับเชื่อกูก็มีเอาเขยิบมาเบียบบุกุลุกคอย คือใบยาดารุสิริยาฮาระคือบางใบยาบุกุเวตัวยังบอกว่าเรื่องมาตัวเดียอัตโตเกะบุเดตัวนี้เอาเรื่องเขาเกิดปกุตตาดีเนี่ยจะพอยได้ตัวเนี่ยคนละป้าอัตโตดูว่าตัวงาบ้าอสังกัดดีเดียวมาคือใบยาดารุสิริยาป้าเลยไอ้ลูกคือว่าอัตโตเกะจูบ้าอะไรอะคือที่บัวจะรอพยายามเสียนเนี่ยเดินแล้วมาด้วยแล้วมาเดินเดียนาแล้วมาเดินมายานาเจ็บ เดียมาอภัยเลยลีไปเด็กๆเด็กๆเด็กๆมาดามบวชเด็กๆตู้เด็กตู้ดามมาดามบวชเด็กๆมูเด็กมูดามมาดามบวชเด็กๆเวียนยาเด็กเวียนยาดามมาดามบวชเด็กๆวิญญาณเด็กวิญญาณดามมาดามบวชเด็กๆปีอะไรส่งยานาเชื่อปะตาเลยไอ้ที่เจ้าเราเจ้าเราตายังไงจะเราเจ้าเจ้าที่ยานในฝันหอยเนี่ยที่จะนั่งเจ็บโยเป็นดูยานาเชื่อตัวอุตส่าห์วงจารอลุกผู้ถูกเรียนพิโอมาที่ในฝันตัวเบาๆ คนที่ดูเรียนได้บรรดาเรียนได้บรรเทาไม่ได้ไอ้ตัวคนที่ดูไปตัวไอ้ลูกพยายามเชื่อในด้วยบิดาพยายามนับเชื่อคนไม่ยากได้ยินเนี่ยพยายามมาบ่นเนี่ยบาดนามาดูที่ดูชินเลยไปที่สารีบาบอกโกรธอินทุตุนดีเด็กที่สกับโบราณเชื่ออะไรอะไรฮะที่บาดนาเดียกูเสียชีวิตเนี่ยน่าจะชีวารียกมีอะไรยากบุกบ่ เราคุยถึงไม่ใช่ลูกบอกตุ๊กเด็กนี่เช่นเราไม่อยากบูบีหรอกที่เราได้ใช้นาจาเลยยกไปวิจารณ์นาราสุระได้ยังสุระไปสุจริตสุตุโอ้แต่ละลูกทำนาโซนอเชล่าจอดเลยมันดีไอ้ที่มาดูโอ้นั่นไงยังสิริละกงพิชกันเลยแต่ชีวิตว่าเลยเราจะโน่อะไรกูเรียนนาบีมาอะไรเลี้ยงจอยว่าก็ ตัวเดียสังยกฤษีปานนายามาตัวเจ้าบิดอเป็นอย่างผู้เสียอะไรบริบัติยิ่งอะไรเลยไอ้ผมมาผมยังตัวบาดอ่ะพอดีคุณเห็นไหมผมเป็นกายวารีกับเดียสังนิชิบาร์คุณเห็นแต่พอผมตะคุกสองตัวละยาวแดงเนี่ยผมไปถ่ายไอ้ยาสาระก็มีอะไรนะครับพอบิดอไอ้กินอะไรก็แบบยาวอะไรเลยถ้าผมเยอะเช่นนั้นแล้วตะคุกที่มาพิสูจน์มาเยอะยิ่งจะมีอะไรทำเยอะเลยบี อาหารก็รู้ยี่จีเรียนยากับบาลูจาระเด็ดเดียวกันเสื้ออุดูอาหารเลี้ยงลูกฮะยกเพียงเจ้าเนี่ยมาป่าเด็กกับยกเก็บกันโยเสียโยอุดูโยอาหารอะไรวะยกกุศลสิเดไอ้เดี๋ยวมาเสียงยกกุศลสิแล้วปูส่วนเทปดีเสียงอะไรยกกุศลสิแล้วไปมึงยังแต่หน้ามาอะคุณรู้โยกอะไรพิจารณาตัวเองดิโต๊ะกับบริจีวะอะคุณรู้ที่เจ้า ที่โยกอะไรเช็ดทำยังไงทุกอย่างพอตัวคุณว่าโอ้เอ็นด้วยคุณตาด้วยคุณไม่ยาด้วยคุณเจ้าคุณนี่ทำบ่ไอ้ลูกปูระหาตอนนี้ฮะต้องมาดอดดอกันที่ดอกมาบ่เอาไปเรื่องมาเจ้าก็ดอดดอดละดอดละพี่นี่ไม่ทำปูเราเนี่ยนั่นเดี๋ยวส่วนไอ้ดอดละพี่เชื่อตัวเดียวบ้างยังนั่นเนาะนั่นเดี๋ยวเจ้าก็นู่นเรา รู้เรื่องเราโยกเจ้าเนาะที่บูรีพี่เลยดีเราไม่ได้ดูดอสุดสวะกินสายโยกาคุยดูโยกาสิจูโยกาเจ้ากายโยกาก้าวกายโยกาโยกาเรื่องนี้พี่จังเลยไอโยกิโดอุตโนดานามาเล็กนั่นเนี่ยดอดาบูรีจังที่โยกาที่พี่ทำดูเดียมาเลยไอโยกาพี่เด็กกูจะกูว่าไอดอดาจังพี่ทำแต่จังไอโยกาเรื่องพี่จังที่นี่อาศะพามาบูเนบูโล กูรู้เลยที่เจ้าหน้าที่มาดูเอาดิเจ้าหน้าที่หลายเส้นหลายปูกูร้ารอโยกับมือถือเราคอยแต่จังไอ้กูรู้เนี่ยรู้เลยจ้าเราจะเราที่โยกับมันขนาดนั้นเนาะเป็นการที่ตัวดูที่ผมเชื่อมันก็รอเสกันยิ่งยันรู้ยิ่งยันเนี่ยเอาคุณดูเสกจังเชื่อใจโยกับว่ายิ่งยันไปรอโยกับเรื่องเชื่อกูรู้ที่ตรงไหนเราที่ยี่ที่เอาหน้าไปสุดรอเสกันเส้นเดียวเลยเอาคุณดูกูเชื่อมายังไม่เชื่อเนาะกู ตัวบาดตัวดอกมองเห็นเนาะมองเห็นกูยิ้มใส่ป่าวไอ้ตัวตัวยาตานามาคุยกับตานาชิวเลยคุยกับตานาพูดดูสอบเช็ดเนี่ยดาบว่าเลยเนี่ยดาบพูดดูสอบเช็ด
ကိုယ်တော်ဘွားတော့ကိုယ်တော်ဘုသူဆိုဖြစ်အဲ့တော့စိတ်တွေကတန်ရှင်းသွားတော့ကုသိုလ်စိတ်နဲ့တန်ရှင်းတော့အဲ့ဒီတန်ရှင်းတဲ့စိတ်ကြောင့်ဖြစ်တဲ့ယောဂလည်းတန်ရှင်းပြီးတော့ယောဂလည်းကြောက်သွားတာဒါပဲဖြစ်တယ်။ဒါကြောင့်ယောဂတရားအထုံယောဂကြောက်တဲ့အကြောင်းရှင်းမှာအဲ့ဒါရှင်း။ကေစီစံပါကြတယ်နောက်ထပ်ဦးဇနုဆက်သွားမှာကဒီဟူခန္ဓာ၃ပါးကတော့ဦးဇနု စေတသိက်ခန္ဓာ၃ပါးကတူတဲ့အတွက်ကြောင့်ဝိညာဉ်နဲ့ခန္ဓာကိုကြော်သွားဟာကြော်ကြည့်လိုက်ဝိညာဉ်နဲ့ခန္ဓာဖြစ်ခြင်းအကြောင်းအောက်ဆုံးမှာခန္ဓာအောက်ကဝိညာဉ်နဲ့ခန္ဓာအဲ့ဝိညာဉ်နဲ့ခန္ဓာဖြစ်ခြင်းအတိတ်ကြောင့်ကအဝိဇ္ဇာတဲ့နာကံပဲပိစုပန်အကြောင်းကနံယုတ်ပိစုပန်အကြောင်းပါတယ်နံယုတ်နံယုတ်ဆိုတာဦးဇနု ဝိညာဏပစ္စယနာမရူပံပေါ့ဒီဘဝကနေပြီးတော့သူ့တွေသေးတယ်ပေါ့သေးတဲ့စိတ်ပေါ်ပြီးလို့ရှိရင်ဘုရောဘဝမှာကျောနာမတခါတည်းသွားဖြစ်တာအဲ့ဒါကိုဘုရောဘဝပထမဆုံးဖြစ်တဲ့ဟာကိုနံယုတ်လို့ခေါ်တယ်ပဋိသင်္ဍေစိတ်ရဲ့လူနဲ့ရှင်နဲ့စေတသိက်ရဲ့နောက်ကမ္မသာယုတ်ပဋိသင်္ဍေစိတ်နဲ့စေတသိက်ကိုတော့နံလို့ခေါ်တယ်အဲ့ဒီ စိတ်စိတ်တွေနဲ့တွဲနေတဲ့ကံကြောင့်ဖြစ်တဲ့ရုပ်ကိုတော့ရုပ်တရားလို့ခေါ်တယ်။အဲ့ဒီဝိညာဉ်နဲ့ဒီစားအချိန်မှာဟောဒီရုပ်နဲ့နာမ်နဲ့ရုပ်ကမပြတ်မစီးပဲနဲ့တည်ရှိကြတယ်အဲ့ဒီချိန်ကစားပြီးတော့ဟောဒီပိုတိကမှာဝိညာဉ်နဲ့ခန္ဓာဖြစ်ခွင့်ရတာ။ဒါကြောင့်ပိစ္ဆုတ်ပံပေါ့ဒီပိစ္ဆကဝိညာဉ်နဲ့ခန္ဓာဖြစ်ခြင်းအကြောင်းဟာနာမ်နဲ့ရုပ်ကနေပါ။နာမ
ဒီကြာမဲ့ဟောပြောပါစေတသိက်ခန္ဓာ၃ပါးဝိရဏေခန္ဓာ၊သင်္ကြန်ခန္ဓာ၊သင်္ခါရခန္ဓာတို့တို့မှာကပစ္စုပန်ကြောင့်အတိတ်အကြောင်းအတူတူပဲပစ္စုပန်အတိတ်အကြောင်းကတော့ဝိဇ္ဇာရဏကံနော်စေတသိက်ခန္ဓာ၃ပါးပြင်းရဝိဇ္ဇာရဏကံကြောင့်ဖြစ်တာပဲဟောပစ္စုပန်ကြောင့်ကြတော့ဖတ်တာဘာတူတဲ့ ဖတ်တာကဘာလဲတွေးထီတာဒါနိပေါင်းဆုံးတရားသုံးမျိုးပေါင်းဆုံးတာကိုဖတ်တာလို့အချင်းကျုပ်လေးမှတ်ထားတာတရားသုံးမျိုးပေါင်းဆုံးတာကဘာလဲတော့ဖတ်တာသက္ခုံစရူပေစပုဂ္ဂတိသက္ခုဝိညာဏဒေနံဒင်္ဂတိဖတ်တော်တဲ့ဘုရားဟောတာသက္ခုပဒါနာယုတ်ရ ရူပါယုံဝင်တက်ပြီးတဲ့အခါမှာသက္ခုဝိညာဉ်မြင်းလေးတွေဖြစ်တယ်အဲဒီလိုမျက်စိရဲ့အဆင်းရဲ့မြင်းလေးတွေရဲ့အတွေးမျိုးပေါင်းတာဟာဖတ်တာပါပဲအဲဒီဖတ်တာဖြင့်ဝေဒနာကဏ္ဍ၊သိညာကဏ္ဍ၊သင်္ခါရကဏ္ဍအကုန်ဖြစ်တယ်အဲ့ဒါကြတော့ရှိွက်လေးပါတော့အခြေပြောပါအခြေပြောမှဖြစ်မှာအခြေပြောပါဖတ်တာ၆မျိုးပြောပါမှာပေါ့ဖတ်တာကြောင့်မျိုးကသက္ခုတံဖတ်တာ သောတံဖတ်တာ၊ကာနတံဖတ်တာ၊စေဝံတံဖတ်တာ၊ဇင်ဝံတံဖတ်တာ၊မနောတံဖတ်တာလို့တံဖတ်တာ၆မျိုးဒါဖတ်တာတူပါမယ်ရှင်းရတော့တန်ဆိုတာကောင်းစွာဖတ်ပါတယ်ကောင်းတော့တွေ့ဆုံးတွေ့ထီးခြင်းပေါ့ဖတ်တာဖတ်တာပါဗျာဖတ်တာ၆မျိုးပေါ့မျက်စိအကြောင်းပြုပြီးတဲ့ဖတ်တာလို့ပြောပေါ့နော်နာအကြောင်းပြုပြီးတဲ့ဖတ်တာလို့ပြောလို့ရပါတယ်နှာခေါင်းအကြောင်းပြုပြီးတဲ့ဖတ်တာဆရာအကြောင်းပြုပ
Adi pada cangguk cangguk piro, sedekah kanan tu mewah siapa de? Pertama tu siapa? Yogi lo kusiyan de piro cita de pangalir dan jilu siye, pangama cita siu ne yogi lo ye ngesi siu dah. Telu siye ni ni segli bo, harasa ni ho, tu mewah bau mabi de, ngesi ye. Asin ye, ni di sini tu juga pandora bahasa tu, pandai. Kalau kita, hello, ni di sini pandai ni, pandai dia ni, dia orang pandai dia ni, ho. Sedih dia, kena lu lampir kula, ho. Eh sedih dia, kena lu ni kan, urina sedih dia ni kan, ho. Ni ada pandai asin ni ada, makan dah kula, ho. Urina kan, dia ni kan dah pandai siwa lebi, biar lebi tu, makan dah dia ni sedih dia kan, dia ni kan lampir. Jadi. Sirenanet sirde ngalunga di bangali sejibion tai do nene tengarekan. Ayo,
ဒီဝိရဏခန္ဓာ၊တဉ္ဇခန္ဓာ၊သင်္ခါရခန္ဓာ၃ပါးဟာမျက်ရှိရယ်၊အဆင်းရယ်၊မြင်ရတဲ့ရယ်၃ယောက်ပေါင်းမဲ့နဲ့ဒီနေ့ဖတ်တာဖြစ်ပဲနဲ့ပေါ်လို့ရရလား။ဟောဒါကြောင့်ဝိရဏခန္ဓာ၊တဉ္ဇခန္ဓာ၊သင်္ခါရခန္ဓာ၊ပြည့်ရယ်၊ပြစ္ဆုတ်ခန္ဓာအကြောင်းဟာဖတ်တာဆိုတာယောဂီတို့ဉာဏ်နဲ့သိမသွားဘူးလား။အဲ့လိုနားလေရတာ။အဲ့ဒီဖတ်တာဖြစ်လို့ဒီ
Ini pada pilu urin apa? Urin apa yang tenang doa ramu. Nah, ada yang boh dia punya dia hore. Ada yoga yogi tu nane kaite. Ayam jadi si pore. Ayo, na ye, ada ye. Jadi dia tu yang bawa nak baku me. Ada tu tiada. Ayam tu yang bawa nak hore. Sedih dekono lu lampi hula. Ayam sedih dekono lu kau urin apa? Sedih dekau baku na. Ida hati ya damelu, mada do dengya sedih dekau baku na. Adiria bodi na itu yang so namelu. Tadu ne, jen sedih dekau lu ma baku na. Tadu ini urinnya kena, dengya kena, dengar kena do maha. No, na ye, adan ye. Jadi tu yang tuju bawa nak pada jam cipta sura, madu syaula. Saya tu dia lah. Lu ada yogi tu cisen? Hello nama nale mabo. Hello mama nai, boleh lu tiri melihat dari. Aku yang lihat hot malu. Nada kasih apa? Yogi tu nama ho, sebab ambu dong licha ada. Sebab ambu dong mabar, naya ona yogi tu nak kong jiudai. Hello, nanti dia lebo. Hello, nak kau ye, anak ye, nanti dia tu bawa nak bahas pada, oh, hari pada jam sedih tu kunjung malau la, tu kaya tu bahas dah ber, nanti dia pernah sedih tu kunjung bahas, tapi hari sedih tu kunjung dah la, tiada yang dah kan dah tau urusan sedih tu kau bahkan la, tapi biar mui don belu, mada tau dengan sedih tu kau bahkan la, tiada ni sesuatu yang terdun tu sedih sedih nana juna sedih tu ngalu apa bahkan la. Tasha tu cium urine kanan, dengar kanan, dengar kanan, toma ha, nak kau ye, anak ye, nanti tu ye, mana, tunggu kau ni, pada jam boleh sura, tiada doa la, elu tiada maba, tadi jam tiada ha, ni elu lupa la, ni apa yang dia aku meja aku, now sedoa sah di sebo, pesah tu ku sah de, sah yogi mai, adi sah di se. Tadi juga ada dia tu membawa romali, oh yogi tu ye, oh siapa ye, ayah dah ye, sahdi tu ye, tu membawa nama apa juga, oh pandai juga sendiri tu kena lama labu la, eh sendiri tu kena lama dekat sahaja ayah dah kan jadah urusan sendiri tu kah bahkan na, masa dah tu memehi mekida wadah belu, mada tu dengan sendiri tu kah bahkan na, ah tu memerlukan kuasa, nama kuasa lu, tadu nuzul ada tu boleh dia sendiri sendiri tu kah bahkan na. Tak tahu ini sedikit kanan atau maha. Siapa yang ayah dahyo, sahaja yang tunggu bawa ni, pada jam kita sudah siapa doa ulah. Hello dia maha dia. Tengah yogi aku kosong ke mata ini, yogi dia demam di bawa ni, sihir ni masih dia kunci yuk. Kosong di udah, aduh itu kita bayu ye, dah tidur sekali bawa, hello kau ye no, aduh itu ye. Tiri saja, tu yang bawa nak buat kau deh. Pada, hari pada ni lagi tu, ho, sedih deh kau nol labi. Eh sedih deh kau nol nengah tiri ya dah kan dah tau urusan sedih deh kau bahkan na. Haru ye, temari bawa ni, hidro ni ni ti ni do, ya ha, kosong belu, mada tau dengan sedih deh kau bahkan na. Di kosong pun haru dia, dengan dia yang setan lu. Tadun hudo le dabo dia sirna siri dekha bakana. Tadu yang hoi siri dekhana do maha ku ye, adu ye thi ye, thi di se ye, do yung bong de pada jang chita sura nama le ula. Adu na le ama ba. Adu yogi du dwi vi de hu jang thi jang ni po shau dwi yo. Adu yogi du ye mano achi yo ye no. Ho adu yi ayo ye, dwi di se ye do yung bong de bha chepa. Hari pada jam, sedih dekun lalu lapsi cak. Eh sedih dekun lalu neka, tuh dek iya dah kan dah do urusan sedih deka bahkan na. Urusan neka dah, ngadu dek bawa lu, mada do dengya sedih deka bahkan na. Dengya kanade, sedih biang dek dono,
สิรินาสิริเตเนี่ยช่วยนะสิริเตงาลงมาปากันนะไอ้วุฒิเนี่ยขันนะเดี๋ยวเนี่ยขันนะเดี๋ยวอะไรขันนะโตมาฮะมันน้อยเยอะแต่มาโยงเยอะด้วยที่เจียตัวเองบางโลกพัฒนาชีวิตบ่ได้หมดละแต่จะเอาพัฒนาจะวุฒิเนี่ยขันนะเดี๋ยวเนี่ยขันนะเดี๋ยวอะไรขันนะพอเรื่องบ่ได้หมดเลยปริยัติคุยกับวิโรปริยัติเนี่ยน่าเลยตัวบีแต่จะมีวิโร มีอะไรจะอะไรนั่นนั่นสารที่เรียนด้วยใจเนี่ยมันยกิโรติกาปีนี้ที่ผมเดินมาเนี่ยข้างหน้าว่าอันนี้สารลูชูเป็นลูชูอันนี้เนี่ยที่เบี้ยวมาโอ้ทำไมล่ะที่เบี้ยวไหมอะไรวิกฤตที่ยังกับโยกับวิลล์อะไรสิวเรามาเทวีเราอาจจะขยันโตกลายนี้มันที่ฮะไอ้ลูชูวิโรจีซังไปเรื่องว่าโอ้สิวเรามาจากมาเยี่ยนนับชุดว่าเกะแต่จ้า ชิวาโบที่กล่าวเลยโยกีบีโลโตมิโอเลยว่าได้เลยโลโตมิโอว่าเลยสุดยอดเลยโลโตมิโอชิโยกีโลกาที่ข้างหน้าว่าอันนี้สัตว์สุดาบุโยกีรู้ปะมาดีไม่เช่นตีกว่าไปรู้ดิอ่ะมาดีไม่เช่นอะไรที่ท่านนั้นมีอันตีกว่าโยกีรู้ตีได้เช่นมาเลยงาตัวยิ่งเบี้ยวไปรู้อะไรกูดูตัวเดียวสอนให้ได้ ไอ้ลูกที่ข้างหน้าว่าชีเดียงาบอกว่าลูกที่เดียชีอะไรอะไรอย่างนี้อะไรลูกคอเดออะไรอย่างมันพิเศษนี่ที่ดีดีนะอะไรอย่างลูกดีนี่ได้ไหมอะไรโยกิโลเดอเนาะแต่ยังอะไรลูกอะโยกิโลเชนจ่ายหรือโยกิโลบ้ามาลูกเสียมาลูกบุไอ้ที่ยังกับเวโอ้แม่ยังปุ่นยังดีบอกว่าเราสัญญาเมื่อกับสัญญาเกี่ยวกับเราได้บุเราอีจันบ้ามาเว เออเช่นเจ้าเนี่ยเช่นมาสัญญาเกี่ยวกับอะไรแต่บิดาสัญญาไม่ได้บอกว่าเตียอโลจูโลอะไรโยกิดีกับเตียโลโกโลมันเช่นเนี่ยเนาะเตียสุดาดงยงยงยิ่งเคยยิ่งโมกุทีนี้เว้ยได้ชาวเซนอาลูชิเมติลาจีนจะว่าจะเอาไรลาชาเลยเตียสุขานี่ชอบกูคนอาบุลาคนบีบีเด้ เอาเสียไปมีมาดีอะไรก็ได้งานยากอะไรก็ได้ดูดีดีอะไรสายอะไรเด้ไม่ได้ช่วยพิจารณาเสียเราชีวิตตัวบริจาคบริจาคยี่สิบเนี่ยเราต้องมีความยากเลยมาสุดนี้ล่าช้าได้ไว้อยู่เอ้ดูดีพิจารณาแบบดูดูว่าไม่ตัวอาไม่เอาจริงเลยเดียร์มาดูเด็กผู้ตัวอะไรเด็กมาจีลูกเดียร์ดูเด็กสุดาซีว่าโอ้ยยังเสียตัวเราเอาลงในเครื่องยาระโมผู้ลูก เดี๋ยวเราเดี๋ยวสุดาไม่มีการนำมาเอาคู่ดูมาพี่ของกูยุ่งใส่ไม่ได้คู่ดูดีพี่เอาเลยก็ยุ่งใส่ในกระดาษเดียร์เท่าเดิมเราเรียนไม่ชี้เอาลูกแม่ยังพูดยังเดียร์สุดาอันนี้ดูจริงเนเน่เลยยากได้เดียร์แม่ยังดูจริงชีวิตมันยากได้เดียร์แต่เนเน่ดูจริงอันนี้ยังยากได้เดียร์ชีวิตมันดูจริงแล้วแม่ยังยากได้เดียร์สิว่าเสียตัวลูกก็ยังเสียตัวไม่ยากบ่มาเลยตัวหาเดียร์ อาจจะเป็นไปเลยอาจจะนอกจากนี้ก็พยายามเอาลูกพยายามเอาลูกอะไรพอเบบกูว่ารอเฮ้เสียงเต้นเบบมาปุ๋ยอาบีลูกสมยาดาพยายามเอาลูกเสียไปโยกีลูกเลี้ยงมาปุ๋ยเสียลูกเลี้ยงมาปุ๋ยอาจจะช่วยนี่อะไรมาเสียอะไรก็พยายามเอาลูกไว้ลูกจ่ายเลยโยกีลูกก็จะเกลี้ยงมาเนี่ยนั่นไม่ได้เชื่อแต่จ่ายเลยเพราะว่าตัวเด็กมันตัวตระกร้ามันจะกังวลเยอะกว่ามึง อาบีสีเลยมันยังพูดยังกูชอบยี่ดาลูกคอเลยเออตอนเรียนเสร็จเราอยากดูส่วนยังยกิการดูดีอายาโกนี่ไม่พูดจาโกนี่เช่าดิฉันน่าท้องเนี่ยพยายามโกนี่ยิ่งดาลูกไปคอเลยแต่ส่วนยังไม่บอกส่วนยังกอดมือตาที่กับพยายามดีอ่ะเส้นอาจีเลยไม่การเป็นยามได้เกิดมาตาเลยเด้งอาจจะมาไม่เอาเป็นจุดอ่ะเด็กเชื่อใจได้ไม่เสียเป็นเชื่อใจได้ แต่เราไม่เนี่ยกูเป็นลูกตีมาดูผมมีลิสต์บ้างเกิดเด็กเด็กพี่ด่าเราไปมาที่ดูเลยไปยังฮอลล์มันดีอะไรพวกมันไม่ใช่แบบพี่จะบีบอะไรลูกตีมาคุกอะไรแบบเด็กพี่ก็เลยไอ้จังวิจารณ์เราอะไรไม่เนี่ยพูดเนี่ยเทนดูเทนเรื่องชื่อว่ามันไม่กันนะพี่ตัวเราไม่เนี่ยพูดเนี่ยเทนดูเทนมันไม่กันนะพี่ตัวเราไอ้เบี้ยวอะไรเออที่เราไม่เนี่ยพูดเนี่ยเทนได้จ้าอะไรยูรู้ป่ะมันที่เราพี่อะไรป่ะมันที่เราบ้าโมโหลูกอยู่อะไรแบบนี้ เขาเดี๋ยวไม่อยากไปอยู่ที่เดียวโอ้อะไรอยู่ดูโอ้ยังไม่อยากอุ้งดูด่านนั่นเนี่ยมีอะไรที่มาเบี้ยวลูกกองนะกูรู้นั่นเลยจ้าชีวิตของพี่เป็นยังไงป่ะเนาะ
อะไรอันนี้ว่าอุ้งอะไรโอ้นับวิโดโหโพวันซาบผมเจตนาอะไรเช่นท่าเลยอาม่าเรียบบอกเลยแต่ชัวร์ลูกบอกตอนนอนอีทางวิโดงานอะไรเราทายทำไมแต่ชัวร์ลาเลยแต่โพวันซาลาเลยนับวิโดโหอันนี้ฉันดูได้พอตัวเลยยิ่งเท่าเลยเด็ดเด็กยิ่งเท่าตัวนะเนี่ยช่างใจอะไรนั่นแม่เนี่ยโพวันซาลาไปเลย ต้องยังไปรอได้ต้องไงต้องพูดกันได้ใช่ไหมรู้ได้อะไรตัวมันสั่งว่าไปยกฟันนี่ดีกว่าบาร์เลยโอ้สิบปีนี้นี่เดี๋ยวพอเนาะสิบปีหัวเนี่ยชอบไปโดนเลือดได้แต่ชัวร์แล้วนะอะไรพลังธรรมวันนั้นเราเชื่อขนาดกูยิ่งเจ้าในทางสูบิโดยกอยู่เจ้าเราแค่นั้นเด็กนั้นอยู่เจ้าหน้าบ่อะไรอยู่แบบคนคนหมดเต็มวิโดอาบวันนี้เต็มเนี่ยอะไรอะไรพูดกันได้อะไรอะไรพูดกันได้เราลงมือเอาอะไรสักกันได้อะไรเลย พอเสกกระดาษมาอีกทีเดียวที่นั่นยกไปดูโอ้เชื่อเสียกันเลยตาเนาะอมาร์ดีเราเนี่ยคือเดี๋ยวนี้เนี่ยเป็นยังไงสาวกี่ถึงมาเชื่อเชื่อเขามาเดียวเราจะจีดเลยเนี่ยจะเอามาบ่เลยเพราะเดี๋ยวคุณดูผ่านในดวงบ่เชื่อในดวงไหมยังจะเรียนยังอีกสิบวันเลยวันนี้เราดูบ้านนั้นโลกามาเขาอยากเอาเรื่องมือสิบวันเนี่ยยังไม่ได้รู้จักเราเลยเราจะโน้ตอีที่ยังไม่อยากเลยบ้านเนี่ยใจเลยส่วน กิเลสตาโกมโกเนตัยปานเนตัยอะไรพยายามไปเรื่อยๆให้ใจใจอย่างนั้นกิเลสตาโกยย่อยที่อะไรไม่ย่อยมันโกยที่อะไรไม่เอาก็แล้วกิเลสตาสุดอะไรไปไปโลเชมาไปโลที่เลสุดอ่ะโอ้ใช่ยังเอาเนี่ยแต่ใช่เนี่ยคำโอ้นี่เนี่ยนู่นเรื่องกิเลสตากันเนาะโอ้อันนู้นบริยุทธานาอันนี้เนี่ย วิธีก็มาเนี่ยพอมาลาเราอุโสมาไอ้กิเลสตาโกมิโลติยาตาพอเราไปเดือดอุ้มมาบ้างนั่งอยู่ปานีโดเด็กเจ็บพัชินเจนหัวไหลเนี่ยวางดีสตางค์ตกเป๋กูอยู่อุ้มมาบ่อะไรเจ็บแค่ไหนมาเพียงตัวพัชจักนั่งอยู่ปานีโดเนี่ยมาเพียงบ่วางดีสตางค์ตกเจ็บกูต้องอะไรมาอากงลงไปเจอเนี่ยเจียนอยู่บ่อะไรพยายามก็เจียยามเนี่ยสมเด็จนิโคธาระ ตัวเราก็เนี่ยพยายามไปดูมาแล้วทศว่าพิริตังโกมโกเนี่ยสมยาทาวีทุกอย่างว่าสุตัวเราบางทีก็มีสูตรเช่นที่โยนน่ะบอกมางาลุอัตเชมาอายุมาเร็วที่ริกิลิตาอินชิโร่ไม่ใช่ดราม่าเพราะเราขามาคุบยามาบ่อโร่เพราะยาเดียดังกาโคจินตีลาบ่ชีสันนาสันเทศาลีบ่าบ่ ไอ้เด็กเจ้าดีมาสมพิจารณาเนี่ยวิสิกิตาพิลิตาเลยอภิเตวาระคือถ้าเราพยายามเดียร์นั่งอาบอบเวรามาโยมานันยามชีโร่กูยินดีลาอาบอบโยนาบอบโยมานันยามชีโร่เวรามาโบมลาโร่ไอ้ลูกเดี๋ยวนี้วิสิกิตาสุดาพิลิตาเลยเพราะว่านั่นนั่นเดชาวที่พูดว่าเนี่ยแต่สองเดือนที่บอกเวรามาโบมลาโร่ไอ้เจ้าเดชาเนี่ยมาบ่อโร่ กูโดนเล่าดังมาพังงานเนี่ยมันจีบว่าบาร์เราอาลูกันพวกกูชนะยังปีอยู่งาตัวอยากเจ้าตัวอะไรเจ้าอะไรกูต้องไปขอร้องมาบอกแล้วไอ้เนี่ยเดียร์เดียร์โอ้มันท้องเอาบอกสีวายแต่เดี๋ยวเดี๋ยวมีอยู่เลยแต่กูจะเนี่ยเราอุ้งวันนี้เรียกย้อมมาแล้วอุ้งเดียร์กูจะน่าเลยจ้า ยังไม่ยิ่งสรุปเลยล่ะมันน่าจะเอาอุ้งเดียร์น่าหนาละอุ้งเดียร์ท้องเนี่ยชินหนาละปุ๊บต้องยูโรปาร์ตี้มีอุปสรรคไอ้มาเย็นเจ้าก็รอโอ้ที่พงศ์เนี่ยแต่การทำอะไรโตโอ้เนี่ยสรุปปุ๊บเนาะโอ้เจ้าเสียมาเดียวส่วนโบเดงก็ลาเช่าเถอะไอ้ตัวไอ้มาเลยอ่าเอาจากโบดังมาเลยชีวิตได้ยากกว่าลูกศิษย์ชีวิตได้ยากกว่าชีวิตได้เสียระหอดชีวิตได้ยังดูไม่ได้ปุ๊บ ไอ้ดอกผู้เส้นเดียวกันอยู่วิโดปีเดียวกันต้องมีลงดีว่าลานาจ้าวิโดเยอะกว่าเดินได้นาระเดียร์ต้องเทลุ่มยาวคนเดียวเนี่ยหนีไม่ได้ห้องหัวรู้เรื่องท่ามีอะไรเอาไอ้เสียมาเจ้ากันลาเช่าเถอะแต่วิโดเลยไอ้ที่จังหวะนี้เด็กคนดูเด็กโค้งตัวเราวิโดเลยเทน่าเด็กตัวเราข้างหัวเส้นเดียวมานาเด็กโอ้ยแม่อาดาผู้เส้นเดียวมานาเด็กก็ต้องมาลาบิดอกเงี้ยนั่นมันเป็นยุคสิ่งใหญ่ใหญ่เนี่ยมันงาเล็กกว่าไหม จีบเอาเจ้าหญิงใจดำมาโดนไล่ลาได้คุณจะมาพูดอย่างกระโดดนี่เนี่ยที่อาหัวเราด้วย
ไอ้จะมาเสียเราเนี่ยอะไรได้ยี่โดดเจ๊เด้อแล้วเดี๋ยวเราลืมเนี่ยทำมันดูอยู่แล้วลืมเนี่ยยี่โดดทุกคนเดี๋ยวบอกเนาะทำอะไรไปป่าละครับบ่ตัวนั่นเนี่ยทุ่งนั่นไอ้เนี่ยไอ้ทำอะไรเนี่ยยี่โดดไหนเนี่ยตัวบ้าอุ้ยเนี่ยดาวกับเชฟป่ะตีกระดาษป่ะเนาะอุ้ยเนี่ยยี่โดดนั่นไอ้เสือมาจ้าเจี๋ยเราไม่อยากขอบยกขอบตัวเว้ยไอ้เนี่ยไอ้เด็กข้าวคนเดียวว่าเด็กเจี๋ยป่ะเด้อที่มีอยู่มาเลยตัวจีนอ
hari mabir tu lo, yang itu tua dia awal dah pasu biro, kau macam siapa? Erah ha, ngasuh jodoh. Tu biar tu kan siapa orang biro dek dia awal, luar aku nasi jenar. Oh, dia awal dek biro luar dah sura, kau meluja mau. Dia awal luar yang tu dek jenar jika ber, erah ngasuh jodoh. Jadi, kau tu luar dah dong mah, tu aja nasi mah baru. Ije mah dekai tu, ngaco aje, boh mah boh, ngah dekai apa luda, ngah luda yang tiam eh, ada ha? Wujud kemah ane ne, teri biru dah ipo lara. Di sana ngah luda asal tau, ada soal luda jom ngah boro, luda dia naya biyo, teri nak apa luda? Ada macam apa biru umah ada tu boh eh, pelaga, di. Kumaro, beko pon, beko zaman itu dah berjaya pada dia lalu dah lelah, dia yupo, dia mama yupo dah tar, dia dah yupo, kudu kemari itu kudu bawa bawa deh, kudu dah kau dah tamis dia mienlah, tu kudu dah mienlah kau dah, elok kudu ada yupo ni, yupo ni dah kau, oh ni jaya kan yupo itu, adi dia dah yupo mah yupo itu, cang biru leyai cian malau lah, cian lah deh. Lekau tu nih cuit dek kiri kan tu biro, aite lau sa, pilih ni sa dah tu. Tapi sa dah mesti lau, sa atau sa ni dah tu. Dah melu dek, peni kan, kalau cuit dek kiri kan, kita juga balau sa dek lu jolu melayu, mesti nampu dek, temui lu. Tapi sa atau sa ni. Tapi so, peni jama di le suruh dek, ni jalan dek kama, hari dahai malu, u cang biro, le ayai tiennya malu, oh jisan. Aduh lekat tu ada ciri, no, cuit dia kan, hari tahu, sahara sahlo jadi, le ayai dong, tinir bala lom tiar. Hari dah mabeh, yogi dosa noga le, yogi loga, awam coba desainnya, karena ngapa amian buku sete kan, ti be yang lebe, tuan ini ti, sah ini ti, ni ini ti, thay ini ti yang mabeh. Aduh ti be ni le, ti dah ti tahu, tu be be ni le, hari buat nanya, sah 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 je. Tapi lu bayar kan? Kini lagu kalau sah itu mungkin mau. Bayar zaman di leh, so so kan? Leh yai kene kerja mac, no? Oh, ngaruh lekang tu de, ciri, ciri kan? Ada hari gua sah lu, leh yai kau kini balas dia terima bayar. Saya kini dah boleh nak cima, ma boleh kerja mac? Oh, ngah di kini dah siro. Leh zaman di lah, ada? Bayar bayar. Dia jangan yang sungguh dia ni ber, dah. Tanya umpari dia orang, dia dah lagi dah. Dah jauh, yogi juga. Oh, yogi logo, yogi logo. Ayah yogi logo le, ayah tanya umpari dia bilang orang dah tahu mah. Si nari pur dia kata, lainnya dah. Tekanan matua ya. Ada macam aku di kata, dah jangan anak bapa mesti tu dah apa. Dah mah jangan aku bawa, nak bawa begini ada jangan lagi. Yogi itu usaha untuk dua amir di luka dapat, turut dalam mahu bawa, turut dalam kesan biri. Mereka semua aku tidak. Ajaran biar dari bodoh dah. Tiada senjaya biza yang dapat ha. Tota badi maku yajin belu shua. Angas, asen anda na ya ya dah dua di dua awang sura, awang coba dah bawa ka. Ada dah dah bawa ka, akan dah ku dah dah kena ngapa sih biru jadi. Hey, kanang apa juga, kanang apa anda sahul, siapa yang, siapa yang bawa ban dilem dah, berapa mungkin betul, nak mungkin sampai, siapa yang, toda ban TV saja hanga, tergerakkan di sini apa lu siapa, dia yang jangan malu bahu, awang coba dari sana, siapa yang bawa kanang apa aku, kanang apa anda sahul, siapa yang, toda tergerakkan dilem. Susah mula, tak ada kani, enak kani bu.
อนาคามิยานาภิปุเมโรเลทีนั้นภิโยกิจิสังถ้าโยคิโลโหยานาภิปุติเตยาชุนีเปียงเตยลูเรละอภิมัตตวาละอะยอกิโลอภิหุเปไลตาปามะอะนาคามิวินอกเตทุติยะปามะเตยลูทีคันนังาปามะเมหุเวชีอะเปียงเตยมะลูโลดะยอกิโลเปวะสัตเมเปียนเลยชินเปียนอะเยหานาภิปิเตปุกุโว ပါရိစိတ်ရှိပွားနေရမလဲတဲ့အာယန္နာဖြစ်ပြီးတဲ့ပုဂ္ဂိုလ်ကိုပါရိစိတ်ရှိပွားနေရမလဲတဲ့အာယန္နာဖြစ်ပြီးတဲ့ပုဂ္ဂိုလ်ကိုလည်းပဲအောင်ချောပန်းတက်ဆိုင်တဲ့ဖြစ်ပြီးကတဲ့ခန္ဓာ၅ပါးမမြဲမှုကိုပဲခန္ဓာ၅ပါးအနေစာလို့ရှုပြင်ဝင်တယ်ပြီးရောဒီတော့အခုယောဂီတို့ကိုပြနေတဲ့အောင်ချောပန်းတက်ဆိုင်တဲ့ခန္ဓာ၅ပါးအနေစာလို့ရှုဆိုတဲ့နေရာကိုကြည်စမ်းဒီရဟန္တ
Tru yana pijangu kaya gura. Da, tamma pigera, sumya pigera. Yudu u tijare. Tija. Ero wa, sora gante tempo. U, lima lipu maya de bukuga. Kana ngaba anisa sura tamaro. Lima lipu, ya vida yanaga. Babilu anjo wada zana kana ngaba anisa lu tashu niyara le. ไอ้ตัวผีเนี่ยดีจริงๆได้ขึ้นอโจมาเอี้ยงตัวเนี่ยขึ้นอโจมายานน่ะผีปีตาปู่ปู่เนี่ยเลยอ้องจ้องบ้านตัดสายได้ขันธ์5บ้านนิสสารู้ชุเลยไอ้จังมาอุตตมยุคโลยานน่ะเหมียวปูต้องจริงๆมีดายานน่ะเนี่ยนิรินทร์เนี่ยปูตีตัวดาอุตตมยุคโลยานตีตาแล้วก็ยานนิสสารไปเนี่ยอุปัตตนะไม่ชุดอูโหชุเลย ไอ้ได้มันได้อย่างนั้นอย่าพูดตะดีจีนะดิพูดมาดีจีนะอลุบ่มะขันมูดะไอ้เหล่าโยกิโลหะปีได้ที่ได้มาเว้ยนอกแต่บ้ามาจ้องเสียไม่รู้ล้อเล่นจีเสียไม่รู้แต่โยกิโลอภิปิเกตังบ่แต่โยกิโลดาก็อุซนุปิเสียปริกาญญ์ปีตัวไปไอ้เหล่าโยกิโลกูย่าล่ะหะญาณนับบ้าย่าญาณบะนับบ้า ญาณบากนามรูปังปริสิทธัญญะเนี่ยปิสยปริกาญญะเนี่ยนามรูปังปริสิทธัญญะဆိုတာကနာယုတ်ကိုပန်းချပြီးတော့တည်တယ်ငါမဟုတ်ဘူးနာယုတ်ပဲလို့တို့မခန္ဓာ၅ပါးပဲလို့တည်ပါပြိစံပရိက္ခညာကဒီနာယုတ်ကိုတော့မဒီခန္ဓာ၅ပါးကိုဒုက္ခရှင်ဒုက္ခပန်းစင်းတာမဟုတ်ဘူးအကြောင်းမှဖြစ်တာမဟုတ်ဘူးအဝိဇ္ဇာတဏ္ဏကံဆိုတဲ့အတိတ်အကြောင်းတရားအာဟာရပတ္တနယုတ်ဆိုတဲ့ ပစ္စုပန်အကြောင်းတရားဒီအကြောင်းတရားတွေကြောင့်ဖြစ်တာလို့သိရှိပြီးတော့သိတယ်ညာပစ္စယပရိက္ခဉာဏ်ဒါကစာလို့သိအောင်ပြောတာအခုခန္ဓာလို့သိအောင်နားထောင်လိုက်ယောဂတိကတရားဟောတော့အတန်မကြောက်ဘူးလားကြားတဲ့အချိန်မှာဘာဖြစ်ဖြစ်ခန္ဓာ၅ပါးဖြစ်ဖြစ်သွားတယ်ကြောက်လို့အဲ့ဒီခန္ဓာ၅ပါးမှာဟောဒီကအတန်ရုပ်ရယ်ယောဂီတို့ရဲ့နာကြည့်ရယ်ကယုတ်တရားဖြစ်လို့ပါခန္ဓာ ရူပခန္ဓာအရာယုတ်တရားပဲလေတခါကြားသိစိတ်ကဘာခန္ဓာဝိညာဉ်နဲ့ခန္ဓာကြားတဲ့ရတာခန္ဓာတော့ဝေဒနာစတိတေကဘာခန္ဓာပါဒဟာဝိပဒနာတရားပဲလို့မှတ်သားတော့တင်ညာစတိတေကဘာခန္ဓာအဲ့ဒီဝေဒနာခန္ဓာတင်ညာခန္ဓာသင်္ခါရခန္ဓာဝိညာဉ်ခန္ဓာဟာနံတရားပေါ့ပါတရား ถ้าโยกิโตอะกุอตันจ้าได้เฉยโยกิโตขันธ์5บาลุပြောလို့ရတယ်လို့ယုတ်ယုတ်နဲ့နန်းလို့ပြောလို့မရဘူးလားအဲ့လိုနန်းနဲ့ယုတ်ပဲရှိတယ်ငါမရှိဘူးလို့တိသွားတဲ့ဉာဏ်ကိုနာမရူပပရိစေတဉာဏ်ပါဉာဏ်နဲ့ယုတ်ကတော့အဲ့ဒီဉာဏ်ရသွားပြီဟုတ်တယ်မဟုတ်လားတိသွားပြီခန္ဓာ5ပါးလို့အောင်ကြောက်ပန်းတက်ဆိုင်တိုင်းခန္ဓာ5ပါးပဲရှိတယ်လို့ပြောတိတာဟာယုတ်နန်းလို့တိတာနဲ့အတူတူပါပဲ ခန္ဓာ၅ပါးကိုနှစ်ပုံပြန်ပုံတော့ယုံနဲ့နံဖြစ်တာဟုတ်တကအဲ့ဒီယုံနဲ့နံတော့ဒီခန္ဓာ၅ပါးဟာလည်းပဲတဲ့အတိတ်ကအဝိဇ္ဇာတဏ္ဏကံပိစုပန်ကအာဟာရဖတ္တနံယုတ်ဒီအကြောင်းများကြောင့်ဖြစ်တာလို့ပညာတိတာကပိစယပရိက္ခဉာဏ်အဲ့ဉာဏ်ဘာယံဝန်တာဒီဉာဏ်ဘာကိုမှတကယ်ပြန်သွားပြီဆိုရင်ဇူလသောတာပန်လို့ခေါ်တယ်တဲ့ဘုဒ္ဓဒီမှာ
อิมินาบานัญญานินะตัมมนากะโตพุทธะตาตะนิละตะตันโตละตะปะริโทนิยตะกะติโกสุละโตตะปันโนนามะโหติอะรินามะรูปะปะริเสดัญญะเนปิสิยะปะริกะเนนะปะปะมะนะเนนติตวายะโตตะปะโกสุละโตตะมะลุมัดให้บวกูหะละตะตาโตยะโตอะตะชีบองชีตวาบีละตะปะริโทยะโตทะวะติยันชีตวาบีทิฏฐะตะนามะทิฏฐะตะนามะโกเว တော့တာဘာမဖြစ်မနေတီးတော့မှာတီးပြန်လာတာနီးတာကတိကောကတိလဲမြင်သွားပြီကတိမဲတဲ့ဆိုတာကောင်းရံသူ့လူပဲရောက်တယ်မကောင်းတဲ့ဟာဘယ်တော့မှမရောက်တော့အဲ့ဒါဟာဒီတရားကိုနာယူရတဲ့ရှုပ်ွားတဲ့အကျိုးတို့မှတ်ပေါ့ဒါကြောင့်ဘယ်လိုအဲ့လိုတို့ကဒီပိသဝိညာဉ်ပန်းဆိုင်သွားပြီဆိုလို့ရှိရင်တို့ကအမှန်ကားတော့လေအမြင်လဲရှင်းသွားပါလဲရှင်းအမြင်ရှင်းသွားပြီဘာမြင်ငါဆိုဆိုတော့အမြင်ကြီး ယောဂီတို့တင်ညာရရင်နိဗ္ဗာန်တိကပဲလေကိလေသာအစံကလေးပေါက်ခွဲပလိုက်ပြီမကောင်းတဲ့နည်းနဲ့စိဝါစာရင်စိတ်တွေသူများဘောကြောကျင်စိတ်တွေဘုဒ္ဓလောကြီးတွေလုံးဝမရှိတော့ဘူးယောဂီတို့အဲ့လောက်ယောဂီတို့ရရသွားရင်ကိုပဲဘဝမှာထောက်ဝတရားရဖို့ဒါတကားတခုထောက်ရအောင်အဲ့ဒါကဘုရားဆိုတော့ရရသောကြိုကအာနာတတေတမောရမှာလာပါတယ်သူကို တံပတာတိကစောရဂါတကနော်နေတော့မုတ်ဆိတ်ခြင်းဆွဲရှိတော့ခိုးသူတက်ယောက်ျားပေါ့အပြည့်စုံဆိုသူကငငယ်တဲ့ကဟိုအန္တဘာလာပြောမှာမိုက်လဲမိုက်ကန်းလဲကန်းမကောင်းတာမှန်တယ်အကုန်လုတ်ကောင်းတာမှန်တယ်တခုမှမလုပ်ဘူးပေါ့တန်လဲဖြဲလဲတောက်လဲစားလဲဒီလိုပဲနေတယ်ယောဂီတို့အဲ့လိုနေရင်လည်းဘာဖြစ်လာလဲတဲ့ဟောအတလနဲ့ရအောင်သူကလေငါတယောက်တည်းမိုက်ရတာအားမရဘူးတဲ့မိုက်တဲ့ဆံမှာ အပေါင်းတဲ့ပိုင်ပိုအားရှိတယ်ဆိုပြီးတော့ဓမြအဖို့တဲ့သွားဝင်တယ်ဖြစ်ရင်အဲ့ဒီအချိန်လုံးကဓမြအဖို့ကလေလေးရာကိုးစံကိုးရောက်ပဲရှိတယ်တယောက်မလို့လေဟာဟောတဲ့ယောဂီတို့ရေဒီအချိန်မှာလေဓမြအဖို့ကသူ့လက်မခံဘူးလေဟာဟောတာကဟိုကဟိုရုပ်လက္ခဏာကျွမ်းကျင်ပုံရတယ်ဓမြအဖို့ကပြောတယ်တဲ့မင်းရုပ်ကားတဲ့လူရုပ်မှာလက္ခဏာကြီးတဲ့ကိုယ့်ရဲ့အဖေနဲ့အမေရဲ့ဟာလေချောင်းသွေးတောင
ลูกยมมาบ่ไอ้แม่ยกกระดูกมาถ่าลูกยมมาเนี่ยลูกไม้กันเลยมาดูบ่เข้าเดลูกไม้กันเลยมาเก้าหน้าเลือดแล้วตุ้มมาเก้าหน้าตุ้มยังขันเลยลูกยมมากะมาเก้าหน้าเลือดแล้วตุ้มมาขันเจียมูเช่าตัวแล้วตุ้มยังโป่งชาลูกยมมากูจะเสียของโอ้โหลูกไม้กันเลยลูกยมมาแล้วมาขันอะไรเด้อแต่แม่ลูกยมมาสุดาลีกูโจ้ไม่ยังมากันสุดาเด้อตุ้มยังได้พาพี่เจียบ่ แต่ยังกูยุติบุรีจีบีส่วนอะไรลูกยมมาไปตัวเมียจูดใช่ไหมมันจีบแต่ยังคนเดียวแกบาบีตัวลูกยมเชื่อลูกเชื่อเลยโอ้แต่เลสซาเดมันไม่เอาลูกสุราลูกดูเชียร์เลยโอ้มันน่าโอดาลูกโอเคมันโอดามันน่ากาเสโอดากามีเมียเลยเสียดายเมียมันลูกโลกคอเลยอันเสียดายยุ่งยันลูกโอมดเลสซาเลย อากูจีดูว่าเสียท่าตัวยุ่งยันเอาให้รอยุ่งยันนะพวกกูจะรอกูจะอยู่อย่างพี่เราสบิดรอไอ้เล็ดเท่าเดิมยาวกว่าสี่กันเลยยูจะอยู่อย่างพี่รอตัวดีเนียยาวเว้นเว้นยาวจ้องมาใครเนาะเราส่งเล็ดเท่ากันเลยตาหน้าพี่รอเท่าขังพี่รอเดิมยาวพอเดียวเว้นเว้นยาวกูสู้เราบ่แต่กูรู้ว่าก้าวหน้ามันรู้ได้พวกกูเดิมยาวพอเลยยาวอันเท่าเลยสาดอันเท่าเลยกูสู้เราบ่กูการได้เดิมยังกูจูดได้พี่รู้ไป ไอ้ลูกสู้เลยด่าโอ้เนี่ยเจนจะเราตัวรู้ไปเดี๋ยวนี้เอาไปเดี๋ยวมีแต่ดามีแต่กามไม่บอกนี่หรออารมณ์กูกองเพียงแต่สีดอกไม่ใช่เลยอ่ะตัวกันแต่แค่เราอันนี้ตัวนั้นเดี๋ยวยังขอตัวขอจะรับแต่หนังจะด่ากันแต่เบี้ยมันอาณาธรรมชีกูเนี่ยเชิงงานเลยไม่เอาไม่เข้ามาไม่รู้เลยไม่เอาเดี๋ยวดูงานอย่างยูรุเส้นนั้นจีเซน สิ่งเดียวมันเต็มไปด้วยโอ้งาของเสือเชื่อว่าจะไปเรื่อยมาเลยเช่นนั้นเชียวไอ้รอไอ้เสือโบกามบ่แต่เมียก้องสองเบี้ยวเลยหาแต่เมียก้องสองตัวเมนูบุปผาตั้งแต่อาณาธรรมชิไอ้รอเมนผาตั้งแต่เดียวกันเมนีบีเลี้ยงกูจะกูอยากก้องเมนผาไปเมนกูตีไปกันลงเลยอาณาธรรมยาดูไปเมนสุดอ่ะพวกเจ้ากูดูไม่ดังไม่ดังไม่ยอมเอาจุดที่มีเด็ดดังมาได้สินะมาลุยจูเลยตีไปกันไม่ได้กู อาจุดที่มีเด็ดดังมาได้สินะมาลุยจูเลยตีไปกันไม่ได้กูแต่เนี่ยแต่เมียเอา
เลี้ยงกูจะกูอยากเลี้ยงสิมีได้ไม่รู้มาเปียไม่ได้กูเชื่อใจด้วยล่ะไม่ได้ก็ไม่ได้ไม่ยอมเอาหอสักสักวันเลี้ยงมาเลี้ยงยาวเท่าจะรู้เลยเจ้าได้สิบปีอยู่ได้ไม่ปีได้สักกี่รอบตู้ไปเลี้ยงกูจะกูอยากของตู้เช็ดเลยล่ะเลี้ยงเท่านั้นตัดเลยล่ะเส้นนั้นเยอะกี่รูรูวังหายอันนี้ป่าวมีเชื่อใจได้ยังล่ะตู้เส้นนั้นเปล่าเงี้ยเลยสักอันนั้นตัวอันนั้นได้ยาวด้วยอ่ะไอ้เจ้ามาเบ้เลยไอ้เจ้าเลี้ยงยังไงก็ แต่เนี่ยง่ายอย่างง่ายแต่นั่นท่องแทบไม่ถูกดูเบ็ดแต่ละที่อาจจะเนี่ยรู้บ้างนั่นท่องเลยอย่างกูจะกูอยากชี้ซะไปลองชี้เดี๋ยวอากูดูดีเลยตัวเราเปียวเลยมันตีเปียวเลยอันนั้นสุดยอดบาสุดยอดเราจะอันนั้นได้ยาวยาวเลยนี่เสียไม่ดูอะไรยาวสุดท้ายเลยดูแต่เบียดเนี่ยบางอาเซจุดสินาจิตเราเราไม่มีอะไรเลยเดี๋ยวเราดูตีมันเลยยาวไปโอ้ อ่านกงขันอะไรคนในเซลล์สุดอาไม่ใช่หรอไอ้ยาตัวนั้นก็มันเช็ดได้คำแต่เช็ดได้ไม่เบียกูเลยไม่เช็ดตรงเนี้ยเขาอะไอ้เราญาติตัวนั้นมาเอ็มดันนายจีน่าอุรินารีไม่ใช่เพื่อการทำนาบิดอตีอะเราเช็ดกันตีตัวเราอาดาตุดีอาณาได้ที่ญาติตัวนั้นมันจะมูสกี้หรอดูเลี้ยงเช้าลาซาบอกเลยลาซาอับยาเบบีตัวลูกก็ทุเลศไปเส้นไปเลยเนี่ยตัวพ่อ ยกตัวอะไรเป็นสิ่งเปลี่ยนเด็กเลิกกับทุเรียนอะไรอาจจะคนในเซนิวาชีอาณาได้ดีไหมนี่ความจริงไหมนี่แต่ดังโกงตัวมันดิวอะไรอยากได้ลาดกางหรือตัวเส้นสั้นอะไรมือเดียวไม่ยาวีลาดังอาณาได้อยากดูเลยไม่รู้ว่าเราที่นี่ตรงอ่ะอยากได้ลาดอะไรเนี่ยอาดากองอากองเนี่ยบวยบีดอกองกองเช็ดสามเอ๋อทำไมเช็ดสาวเปลี่ยนเด็กเราดีหรือเปล่า ยังไงเสนาอีกตัวหนึ่งดูตีมาดูมือดิวใครจะขาดเลยเหงาจูบกันเลยอาตากันเลยตัวเอาไว้กูได้เช่ยกเรื่องมาจะไปดีบ่จะยิ้มชูกุโรสามไม่รู้เปลี่ยนน้ำบ่แต่เราโยกิโรอ้าวมาบ่อาณาได้ไม่เลยด่าจีจังเมาดูตีมากันเด็กนี้เสนาอีกตัวหนึ่งดีไหมที่เสมาจีนะแต่ยามาเช้าอาซาเปลี่ยนเลยแต่เราโยกิโรตัวมีอาเปลี่ยนโยโลจูไม่ชิว กูมีกูเช่าอยู่เพียงจุดสี่ก็ยกตัวเดียวกูไม่จีบเอาเป็นนี่เป็นไหมเป็นจริงเป็นไหมดีเหรอไม่ดีหรอมันดีกว่ากูยังรู้คุณยังเลยมันดีนะมึงล่ะตีนายเนี่ยทีนี้ว่าอุ้งอะไรมึงลาดูยังกับการเอาจังไรตัวเราไอ้เสียเรื่องไม่สุดยังให้เดี๋ยวบ้าแต่ต้องเสียบว่าเสียว่าสิเดี๋ยวอะไรยุ่งดีเด็ดดินนั่นลงดูเด็ดช่างอ่ะแยกไปตัวตุ้ยดีปวดหัว ที่นี่มันก็งงโซนออกไปที่นี่มันไม่ได้ที่นี่ดีที่นี่ดีอะไรถ้าเจ้าโยมาดีโตตาดีมาหน้าดีเหมือนท้ามันนี่เนี่ยขนาดดีไหนนะที่ข้างในกูว่าดีกว่าพี่ลาดาดีนิมิตรเนี่ยดีไหนนะเนาะยาตัวเช่นเดียวไม่ดีดอกเจ้าบ้านเราต้องมัวจีเดียวกูว่าดีจริงเดียวไม่รู้ไม่มีบ้านเนี่ยดีจริงเนี่ยก็ไม่ได้ชีดอะกูอาณาได้เลยเจ้ากูดู นี่เงี้ยเดี๋ยวมันต้องมาที่ตัวยกิโรตัวนั้นมันตีว่ามันไม่จ้าละทำไมได้ยินเต็มไม่ชินเศร้านะอาชีพมันยุ่ยดีไหนนะเกลือว่าไปจ้าละเดี๋ยวไม่ได้ยามาสู้แต่การเรียนยาสู้อันเด็กก็ต้องใช้ทางมีเดียวด้วยอะไรก้อนยาใช้ยกิโรยี้ก้อนยาปากกาเลี้ยวได้สิบกว่าปีแล้วได้ยศใช้ยังไงโอ้ได้ชิ้นเดียวมีอะไรชิ้นเดียวอ่ะพอยังจีนเนาะฮะก้อนยาปากกาเลี้ยวก็ถ้าอยู่ในนี้ไปลุยเดี๋ยวมันหกเอาโยกิโรยูดีเลยยังชิ้นลุย ที่ได้จุดนั้นเราชิลกุฏิอะไรดีที่ขณะยาเด็กก็ดีบ่เว้ยดีเมนสาบุที่ขณะเราต้องลาละแต่ตอนที่ขณะเราอุตส่าห์ยันเดียมาจะลาเลยมันยันเสียมาจะรอดีเมียสาปุจุสาดีเมียสาดีเมียบุอ่ะคนบ้านนั้นเสียอยู่ที่ขณะยังต้องอยู่จ้าแต่ยังอดีตมุกเนี่ยอุบังจูสาบุแล้วกูจีนยาวไปดูตัวดีบีบีดอกไงเยี่ยจ้ามาดูมา ตีเมื่อตัวเล็กมันตีอยู่ไม่ให้จำไปแล้วมันตีปัจจุบันที่ได้สุดก็ชินได้กูรักดีเลยโอ้ยจริงจริงดีกว่าอีกแต่ก็ชีวิตที่นี่ว่าตัวฮะนัวคุยกันมีเดียร์ออกมาวิ่งเอาไงเหี้ยจำมาตัวมันตีอยู่สุดก็มาที่เมื่อเหี้ยช่วงอะไรเด้สงสัยจะจ้าเป็นยังไงก็ตัวเองมูตัวเดียร์หอยจริงหรือว่าลูกค้าจริงก็โม่ก็มันเรียนจริงก็ตัวเล็กสุดตัวมาสร้างมาตัวตัวจังยังตุยเด็ดอาณาได้จีบ อาบัวจะโดนสู้ได้ไหมอาบุตรบ้ามันโอเคอาบุตรดูชีดูชีสนะอามาก้ามองจูเดียนได้สิเด้
มาเรียนมาจีจวนเลยดูไหมสุบิดะมาเรียนมาตบไปกูอยู่เนี่ยทักเองไปบิดะส่งกันเถอะชี้อะส่งกันดูสนใจเถอะตบไปอยู่ทำไมส่งเถอะเห็นเถอะใครใครก็บีโอไปบาปกรรมอะไรมาลูกก็ไม่อยู่เช่นนั้นอาจารย์อุเทนคุมองอยู่มาเดียสงานลงอยู่กับรถเพื่อนได้อุเทนคุเราต้องมาอยู่กับรถถ้าวิญญาณวิสัยตัวทุกข์ก็ยาวได้ทำไมช่วยได้กันลูกแม่ลูกอาชีพวิญญาณวิสัยไม่ใช่แนวมาช่วยนะอาจารย์อุเทนก็รู้เพื่อนได้การนิยมคุณต้องมาบ่เนาะคุณอยู่ตัวดีมาแล้วคุณกูได้ยูสินิคุณผู้เพื่อลูกเขาได้เขาเลยไอ้ยิ่งโตไหมอุเทนวิญญาณวิสัยมาขอรู้ไอ้ยอกีเด็กวิญญาณวิสัยเลวกว่าเนาะยอกีเด็กกูบอกเช่นอะไรเนี่ยบ่ทีนี้ไปยานอนเนี่ยคุยยกยุทธลุเชลุยาเลยยกยุทธ์ไอ้ดิจะเนี่ยยกยุทธ์ดิสายอ่างสบิดอกูขันอาโกลิโอบุรุษคนเนี่ยมานามาท้าไว้เนี่ยเชฟยูเดียสุรามานาคือดาวดัดฟาดัดไอ้ลุงตาปีไม่เนี่ยวันยังเนี่ยยากเลยเดี๋ยวชัวร์เดียสักการวันบุษอมาลีประการนั้นมาดูเจนอะไรมานาชีกะแล้ววันเดียววิ่งไปสั่งสุขโอ้ล่ะอากงน้องปอนอะไรเงี้ยเห็นเนี่ยทำไมเนี่ยขันปีนี้เราโอ้ยเนี่ยเทด้าละโยกิริยาคู่ประกันเนี่ยกูเอาละแต่ทุกประกันเนี่ยเทสร้างวิโยกแล้วกูบอกว่าเสียกูบอกตีเลยเราป้องเลยกูจีนะพยายามจะกับพยายามมุ่งเดียวกับนางงามอาหยาส่งกับเรื่องมุ่งจุดอะไรจะมุ่งเชื่อตาแต่เบื่อยิวทำไมส่งแต่ให้แต่กลายวิโยเราป้องเลยกูจะอินเนี่ยส่งกันเลยครับส่งกับวิโยมาเทียบกันดีเดียร์หัวกอดใครเลยสาแล้วตัวเลสหาแล้วตัวเลทำไมสาไปตัวทำไมโยกิริว่ามาละเดียร์หัวละไอ้เดียร์ยกิริตัวหัวเดียร์ก็คุยยกิริคุยสะดุ้งยันหน้าไปเดียร์ไปจริงๆที่เป็นเรื่องนั้นเองคุยได้ตั้งตุ้ดีกว่าโอ้หัวตาเลยชิซึต้องใส่ตะปูลงแต่ชีวิตมันอารมณ์คุยจีโร่อายุมาดีเดียร์ยุ่งเลยอายุดีเดียร์นั้นถ้าไม่ชิดาบาลางาสุดามชิวดีตัวแต่การที่ยุ่งนั้นนับว่าที่การงาบาฮาเลเวแต่หัวใจงาพันธ์นั้นแหละหมกผู้อาจารย์ว่าพี่นั่นแหละหมกผู้เอาไปจัดนาการอาหารปัจจันนั่นอยู่ที่เดียร์เจ้าพิสูจน์ไปเจ้าในเจ้าพี่บอกลาเลยอาจารย์ว่าพี่เด็กจูเลียไปน่าเลยไปไอ้รู้ยังว่าดีกว่าปริศรานี่เนี่ยพิจารณาเรื่องนี้ยากกว่าเลยแต่กระทำเราพูดมาเลยตัวเราปฏิบัติการต่อเราต้องรู้มดรู้ล้มวิการยานั้นเนี่ยตัวเราปฏิบัติชีนั้นก็รู้ล้มวิการเราเยาว์เตะไม่เยาว์ปุญญาเรายามรอบาบูเลยอุปัฏฐานยามพิจารณาแต่ยกตัวเช่นว่าเราปนดีได้ดีอยู่สายฮะเด็ดเองอ่ะขนาดเลยกว่าเลยวิการบ้างขจัดจ่ายเลยกว่าเลยเอ๊ะไม่เงาปัญญาใจเนาะต้องมุ่งเสด็จมีเพียงกว่าเลยภาพเดียวกิริยาของนาบิส่วนกว่าจริงต้องมีเนี่ยก็ต้องมีเนี่ยเรากว่าพิจารณาต่อยกิริเอ๊ะขนาดกว่าเลยจูจีเลยเราดูตัวขนาดกว่าได้มาส่วนตัวเราบางมันดีดีเราไม่เพียงแต่มากกว่าหูปะจูจีแล้วแต่เราไม่เที่ยงเลยเปลี่ยนบุอภิญญาโรนวากุบิโรแล้วมาเดินดีเลยตัวเนี่ยบางมีอาสวะลูดีตะเคเรอดีอาณาดายิฮะจันนาฮิลาวิปัตนานาเรกูดูจังฮอลูดันเลสุยงาเสคนักเรียนเนี่ยชาวต่างประเทศเดียวตุ้ดีดานับยาวทีเป็นนับยาวอะไรฮะวิปัตนาเดียนาจาเรจูฮอลานามาดูความปฏิสิทธิ์ญาณเนี่ยไม่ใช่บริการญาณเรจูตัวพิจารณาเรายาวอะไรเนาะเกณฑ์นายเลสีแต่ยังยกมีอะไรไปให้ดินยานาบายยาบีดอกเบตกาเบเดกุกุมยาโมชามาด้วยพิจารณาสิโกงดีโยกมีอารมณ์ยังไงก็สามบีดอกเป็นยังจงจะเสียกินวิกุศลนับชาชังดาจาภาษีของดุลยาสันดาปิวาจาภาษี